ฝ่ายหนเหนือ พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองรายในล้านนา ผุยโปรยดอกไม้ ศีลส่งทำหื้อสูง ศีลปรุงทำหื้อสวย ศีลธรรมนำหื้อรวย ศีลช่วยทำหื้อรอด ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มาทุบบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสาไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งแก่พุทธศาสนิกชน พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรมจงมีแก่ศรัทธาญาติโยมพุทธศาสนิกชน พุทธบริษัทตังหลาย ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธา เด็กละอ่อนเยาวชน นักเรียนนักศึกษาทุกท่าน ตลอดถึงผู้สนใจในทางธรรม ในโอกาสนี้ก็เป๋นรายการธรรมะยามแลงในช่วงของก๋านเตสน์ธรรมปื้นเมือง ซึ่งต๋อนนี้ก็จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจันทร์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ได้มาจัดรายการในช่วงเวลา 16 นาฬิกา จ๋นเถิงเวลา 17 นาฬิกา ก็จะเป๋นช่วงของรายการสารธรรมยามแลง ก๋านเตสน์เตสนาธรรม ซึ่งวันนี้อาตมาภาพก็จะได้หยิบยกพระธรรมเตสนาปื้นเมือง เรื่องยอดเครื่องประดับชาวพุทธ หรือศีลกถา วันนี้ก็ถือว่าเป๋นวันพระ หรือต๋ามแบบว่าโบราณบ้านเฮาก็เปิ้นก็บอกว่าเป๋นเดือน 11 เป็งเนี่ยเนาะ แหมบ่เมิน แหมบ่กี่ศีล สามสี่ศีลไปหน้าก็จะเป๋นประเวณีตานเปตพี 12 เป็ง แปลว่าวันนี้นี่ตรงกับ 11 ค่ำ เดือน 11 15 ค่ำเดือน 11 เหนือเฮา หรือว่าเดือน 11 เป็ง ก็ตรงกับวันพระ อาตมาภาพก็ลงวิหารเสร็จ เตสน์น้ำเตสน์ธรรมอะหยังเรียบร้อย ก็เข้ามาจัดรายการอู้จ๋ากับศรัทธาญาติโยม วันนี้ก็ได้มาจัดรายการต๋ามปกติ จึงจะหยิบยกพระธรรมเตสนาปื้นเมืองวันนี้เรื่องยอดเครื่องประดับชาวพุทธ หรือศีลกถา เพราะว่าต๋ามตี้อาตมาภาพได้ยกเอาข้อคิดคติธรรมขึ้นต้นบทกลอนไว้ว่า ศีลส่งทำหื้อสูง ศีลปรุงทำหื้อสวย ศีลธรรมนำให้รวย ศีลช่วยทำหื้อรอด วันพระเป๋นวันแห่งก๋านระลึกนึกน้อมในก๋านทำคุณงามความดี เข้าวัดตักบาตรทำบุญ ฟังเตสน์ฟังธรรม รักษาศีล บ่ว่าจะเป๋นศีลห้า ศีลแปด อุโบสถศีล รักษากายวาจาใจ๋ของเฮาหื้อเป๋นปกติ เพื่อนำมาปฏิบัติ ศีลส่งทำหื้อสูง ทำหื้อจิตใจ๋ของเฮานั้นอยู่ดีมีสุข จิตใจ๋ของเฮามันผ่องใส ปราศจากทุกข์โศกโรคภัย ปราศจากเครื่องเศร้าหมอง อันเป๋นกิเลส เครื่องรบกวนจิตใจ๋ของเฮา ศีลปรุงทำหื้อสวย เป๋นก๋านจัดระเบียบกิริยากายวาจาใจ๋ของเฮาหื้อเรียบร้อยดีงาม ฮู้จักครอบคลุมในก๋านประพฤติปฏิบัติของเฮา หื้อไปในตางตี้ถูกต้อง ตี้ดีงามของระเบียบสังคม ด้านคุณธรรม จริยธรรมหื้อเรียบร้อย และก็ศีลปรุงทำหื้อสวย ศีลธรรมนำให้รวย รวยจิตรวยใจ๋ ศีลถือว่าเป๋นอริยทรัพย์ เป๋นทรัพย์ภายในมีค่ามาก ใผจะลักขโมยไปบ่ได้ ต่างจากทรัพย์ภายนอก สร้อยแก้วแหวนเงินทองสิ่งทรัพย์ตังหลาย ใช้ไปซ้ำยุคนี้เนาะ ยุคโควิด เศรษฐกิจบ่ดี ไปไหนก็เป๋นกังวล ก็กั๋วกั๋นตวย โจรกรรมก็เยอะนะ ใส่แหวน ใส่สร้อย เอาสร้อยมาซุบคออี้นะ ดีบ่ดีเนี่ยจะเป๋นพิษเป๋นภัยกับตั๋วเฮา แต่หากมีศีลประดับกับตั๋วกับต๋นเฮาแล้ว ไปตี้ไหนก็งาม งามตึงนอก งามตึงใน เรียกว่าอริยทรัพย์ อันเป๋นทรัพย์อันประเสริฐ ยิ่งกว่าทรัพย์ตังหลายตวย ดังนั้นพระพุทธเจ้าจึงบอกว่า อานิสงส์แห่งศีลนั้น สีเลนะสุคติงยันติ ย่อมไปสู่สุคติ มีมนุษย์สมบัติ สีเลนะโภคสัมปทา มีโภคทรัพย์เนาะ แล้วก็สีเลนะนิพพุติงยันติ ก็คือมีพระนิพพานเป๋นตี้สุด หากว่าเฮาเป๋นมนุษย์ ดับขันธ์มวยม้างไป ก็บังเกิดบนสวรรค์จั๊นฟ้า ปิดหนตางอบาย ก็โดยอาศัยอริยทรัพย์ ก็คือศีลห้าของเฮานี่เอง พระพุทธเจ้าเตสนารับรองไว้ว่า รบชนะศึก 100 ครั้ง ก็บ่เต้าชนะจิตอันเป๋นบาปเสียได้ พระพุทธโฆษาจารย์ตั้งข้อสรุปเกี่ยวกับข้อคำถามกำกับไว้ในคัมภีร์สุทธิมรรคว่า สิ่งดังฤๅเรียกว่าปัญญา วิสัชนาว่าปัญญามีนัก คือสภาวะตี้ฉลาด ฮู้ในศิลปะตังหลายเนาะ ฉลาดในก๋านทำไฮ่ทำนา ก๋านก๊าก๋านขาย หื้อเกิดทรัพย์สมบัติต่างๆ ล้วนแล้วก็ด้วยปัญญาทั้งหมด แต่ก็เป๋นปัญญาทางโลกิยะอันประกอบด้วยความทุกข์ ส่วนปัญญาอันประเสริฐเป๋นปัญญาตี้ประเสริฐกว่าสิ่งตังหลาย นักปราชญ์เปิ้นสรรเสริญในเรื่องของอริยทรัพย์ คือทรัพย์ภายในเป๋นตี้สุด ก็คือเรื่องของศีล เรื่องของธรรมนี่แหละ ญาติโยมเฮา ศีลห้าเป๋นธรรมสำหรับประจ๋ำตั๋วของมนุษย์ทั่วไป ตี้เฮาฮักษาปิดกั้นหนตางอบายตังหลาย อาตมาภาพก็จะได้ใจ๊เวลานี้หื้อคุ้มค่าตี้สุดนะ ทีแรกก็จะยกธรรมแหมผูกนึ่งเรื่องแม่ก๋าเผือก พอดีว่าไปผ่อธรรมแล้วก็คงจะบ่เพียงพอต่อเวลา 1 ชั่วโมง ก็เลยเปลี่ยนธรรมเรื่องของเป๋นยอดเครื่องประดับชาวพุทธ ศีลกถา ก็สอดคล้องกับวันพระวันศีลวันนี้พอดี ป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาศรัทธาเฮาติดต๋ามฮับฟังจากตางบ้านตางจอง แล้วก็จะสามารถจะเข้าใจ๋ในเรื่องของศีล เปื้อนำไปปฏิบัตินะ รักษาจิตรักษากายวาจาใจ๋ของเฮาหื้อปกติสำรวมกายวาจาของเฮา เอา ลำดับต่อไปญาติโยมเฮาตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื้นเมืองเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง อาภะระณัง เสทันติ สาธะโว ดูราสะปุริสันตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน กิจก๋านน้อยใหญ่สัวละไว้เรือนต๋น บ่กังวลตัดขาด มาสันนิบาตฟังธรรม จงได้จ๋ำแต่ต๋น ติดสืบสนตวยไป บัดนี้แลนา บัดนี้แด่เต๊อะ มนุสสา อันว่าคนหญิงจายมวลหมู่ อันค้างอยู่สงสาร มีประมาณหลายแล นับบ่แป้ดีหลี พ่องอยู่ปุรีเมืองใหญ่ พ่องอยู่บ้านไฮ่แดนนา หลายภาษาเจื้อเผ่า บ่ว่าหนุ่มเฒ่า หญิงจายต่างก็หมายใค่ได้ ยังเครื่องใจ๊ประดับต๋น เกื้อกูลทนสายสร้อยแหวนสายก้อยสังวาล อลังก๋านเครื่องหน้า ตังแผ่นผ้าครัวทารง ตังแป้งผงแป้งน้ำ มีพร้อมพร่ำนานา จุนจันตาลูบไล้ต่างเซาะไว้ประดับตน เปื้อหื้อคนน้อยใหญ่ก๋าอันใดเล็งหันได้ปากั๋นอวดอู้ใจ๋ลิงลู่ปิยา บ่นินทากล่าวถ้อยว่าตนตกถ้อยทารุณ เครื่องประดับตนภายนอกจับนับออกต๋ามราย คือของคนญิงจายหนุ่มเฒ่า ของคนญิงเล่าต๋ามวัย คือเปื้อแผ่นครัวใบแผ่นผ้าก็มี พร้อมหน้านำหน้าของเด็กขาอ่อนน้อย ของเด็กน้อยเยาว์วัย ลำดับไปหนุ่มเนาเถิงแก่เฒ่าชรา จักเอามาซบใส่เตียนย่อมใจ๊ตั้งไว้ ใจ๊ผิดไปนั้นโสดย่อมมีโต้ษตวยมาคนนานา มวลหมู่อันได้ฮู้และหันย่อมปากั๋นเยาะเย้ยใค่หัวใส่ตวยหลังคน ผู้ยังหนุ่มเนาเอาของคนเฒ่าชรามาซบก๋ายาตั๋วเก่า เขาก็เล่าเตียนควรว่าตั๋วแห่งมัน นั้นขาดบ่เต๋มบาทดีหลี คนอายุมีมากเต้าคือคนแก่เฒ่าชรา เอาของคนหนุ่มมาซบใส่ออกเตียวไต่พันภาย ก็เล่าคนควาย ย่อมกล่าวถ้อยเตียนควรว่าตั๋วแห่งมันสะหนอด บ่เกิดรอดสังขาร หนังเหี่ยวยันผมหงอกยังเยียะหยอกกอกมายา ดังเด็กขาหนุ่มเนา บ่แม่นคนเฒ่าต๋ามธรรม เฒ่ามัวดำบ้าใบ้ บ่เกิดไขว้อบาย ปอดีต๋ายความหน้า ผีป่าจ๊ากองหันถามหาตังวันบ่ผ่อน ยังเยียะดังเด็กอ่อนหวั่นไหว ส่วนจายคนใดนั้นไส้เอาเครื่องใจ๊คนญิงประดับคิงตั๋วเก่า หรือญิงหนุ่มเฒ่าชราบ่พิจารณา สันหีหื้อแม่นตี้ต๋ามราย เอาของคนจายมาใจ๊ซบใส่ในต๋น จุมหมู่คนใหญ่น้อย หันได้ค่อยเล็งหันเตียน ย่อมเตียนควรถ้วนหน้า ว่าเป๋นคนบ้าเววา เป๋นคนปาลาต่ำต้อย เป๋นคนถ่อยจังไร กันคนใดเข้าใก้ลาภน้อยใหญ่ หนีหายเครื่องประดับหลายถ้วนหน้า คือแผ่นผ้าครัวใบ ใจ๊ต๋ามวัยต๋ามเหตุต๋ามประเภท ญิงจายใจ๊ผิดลวงลายแบบเบา คนย่อมเล่านินทาบ่ผาถนา เข้าใก้ย่อมใค่หัวใส่ได้ได้ คนญิงจาย ลางพ่องใค่แต่งยองหลายสี ตั๋วบ่มีอยากใคร่ กันจักใส่สีเดียว ก็กั๋วคนเหลียวหลังผ่อ ออกปากต่อนินทา ว่ามันอนาถา แต่เล่าใส่สีเก่าตังวัน แม้นตั๋วมันนั้นใส่ ตกอยากไร้สันใด กั๋วคนใค่เก่าอู้ กั๋วเจ้าหมู่นินทา จึงอุตส่าห์เซาะไซ้เยียะก๋านน้อยใหญ่ต๋ามราย พ่องขงขวายรับจ้างต๋ามทันอ้างปงปัน พ่องผายผันสอดล่าเซาะเครื่องก๊าครัวขายได้เงิน หลายปอใจ๊บ่เกิดขวายตังกิ๋น เต่ามาวินแต่งยอง แม้นฮ้อนต๊องปานใดก็อดใจ๋ งดไว้เอาเสื้อผ้าใหม่หลายสี กันบ่มีแต๊ใส่ก็ยืมเปื้อนใจ๊เป๋นหนเปื้อหื้อ คนมวลหมู่ได้พร่ำฮู้เล็งหันว่าตั๋วมันมีมากเสื้อผ้าหลากหลายสี พ่องบ่มีแปะไว้รับขามใจ๊เป๋นวัน พ่องหาบ่ตันดังใฝ่คือหา บ่ได้ดังใจ๋ก็เอี่ยวไปลักย่อง โต้ษมาต้องต่อโจรตันเอาต๋นใส่คอก ตุ๊กข์ลำมอกนำหน้าย้อนปาลาบอดใบ้ บ่เกิดไขว่หันหนตวยต๋ามคนหมางเต้าตั๋วนั้นเล่า เครื่องขี้ตุ๊กข์จึงมี มาหอยหื้อต๋ามก้อยมองผ่าน แถมประก๋านนึ่งใส่ของเครื่องใจ๊ประดับต๋น คือกุณฑลสายสร้อยแหวนสายก้อย ค้ำขาดูงามต๋าแต่โสดหากมี ยังโต้ษเหลือหลาย พ่องก็ต๋ายความหน้าย้อนโจรฆ่า จึงเอาพ่องมองเหงาไม่หมาดย้อนโจร โลญาติเอาไปใส่ไปไหนไก๋ๆ บ่ห่อนได้บ้านใจ๋ประดับไป หมากเต้าก็เปื้อข้าตั๋วเก่าดีหลี ผ่องมีสายดีเส้นน้อย บ่สมใฝ่ห้อย หัวใจ๋หันซอยใส่เส้นใหญ่ อันโจ๋รใจ๊ลวงพรางเอาตั๋วเงินวาง เข้าต่อกับซอยเก่าตกปานแลกของมัน เส้นใหญ่ประดับใส่กะยาไปลุนมา เมื่อซอยก๋ายเป๋นซอยตองแดงตกก็แฝงจ่องก้องในแห่งห้อง หัวใจ๋เป๋นดังไฟเอาไหม้ตกเอาไหม้เววา ย้อนโลภะตัณหาลิงโล เปื้อขวัญฮู้ปอไหว้คนหญิงจาย ลางพ่องบ่มีเครื่องยองคำแดง อันเป๋นของแปงกามาก เงินตั๋วหากบ่มีหลาย ก็คงควายเซาะใซ้เอา ของปลอมใส่ประดับตน จุมหมู่โจ๋รใจ๋ถอยได้ ผ่อค่อยแลงแยงว่าเป๋นคำแดง กาเหมือนโลญาติตื้นเอาหนี ตั๋วเครื่องขี่โศกเศร้าได้เจ็บตั๋วเก่า ได้เครื่องประดับหลาย มวลหมู่อันมีอยู่โลกา เป๋นเครื่องประดับกายา ภายนอกมีละมอกปานใด ย่อมดับใจ๋กาพรากต๋ายละจากเมืองคน เอาไปกับตนบ่ได้ เต้าตอดละไว้ได้ หื้อหญิงจายลูกเต้าได้เป๋นเจ้าแตนไป ส่วนเครื่องยองภายในนั้นไส้ ต้านบอกไว้เป๋นหมาย มีกุนหลายแต่โสด บ่มีโต้ษมาปาน โจ๋รใจ๋หาญเฮาหาด บ่อาจโลญาติเอาไปเครื่องยอง ภายในนั้นไส้ กันประดับใส่ในตน บ่ว่าคนหนุ่มเนาหรือแก่เฒ่า ชราย่อมงามต๋า ถ้วนหน้าบ่เหมือนแผ่นผ้าครัวใบ อันเลือกไว้เลือกเพศเลือกประเทศ ภาษาตันใค่จากล่าวจี้หื้อแจ้ง ตี้หันใส่ว่าเครื่องยองภายในนั้นไส้ คือหากมาได้ดวงศีลอันเจียงจิ๋นบ่เศร้า ดังพระสีวลีเจ้าเตสนาว่า สีลังอภารณัง เศรษฐัง ศีลเจียงคาน ผะเสริฐเป๋นเครื่องยองเลิศหนานำ กันได้นำไปใจ๊ประดับใส่ในตน บ่ว่าคนแก่เฒ่า หรือหนุ่มเนาเรียวราม ย่อมดูงามโจผู้ บ่ว่าอยู่แดนใด ตังคนเข็ญใจ๋กั๋นอยากตกลำบาก เครื่องขี่ตังเศรษฐีป้อก๊าพร้อมถ้วนหน้าประชา ย่อมนำมาซบใส่แต่งยองได้เสมอกั๋น จุมคนหันโจผู้ย่อมกล่าวอู้ยอกุนเป๋นตังนูน จ้วยกำหื้อล่วงล้ำอนตราย ปาป๊นอบายต่ำใต้ ปาหื้อได้เจยบาน สีลังวกาจะมาพุทธัง ศีลเจียงคานผ่องแผ้ว เป๋นเกราะข่ายแก้วบังภัย สีลังปะทะยามุตตะมัง ศีลดวงใสบ่เศร้า เป๋นห่อข้าวเจียงจีน หันจักกิ๋นเตียวตองเข้าสู่ห้องนิพพาน สีลังเศรษโฐ อติวโห ยินนา วาตีทิโสติสัง ศีลเป๋นยามผะเสริฐ ปาล้ำเลิศดีหลี บารมีเหลือแลมี ศีลหากมีแก่คนใด แม้นอยู่ไก๋หรือใก้ คนหรือควาย ติสาต่างไหลมาขาบไหว้ ลางพ่องใค่หันตั๋ว สีลังเศรษโฐ มเหสโข ศีลเป๋นขัวเตียวไต อันกว้างใหญ่ดีงาม หื้อคนไหลลามหนุ่มเฒ่า ได้ไต่เต้าผายผัน ขึ้นสวรรค์เตะต้องเถิงรอดห้อง นิรปานสุขสำราญ จื้นจ้อยสมใฝ่อ้อย อาจิณ สีลาคันโธ อนุตตโร กลิ่นแห่งศีลนั้นใสหอมกว่าดอกไม้นานา สีลัง วิเลปะนัง เศรษฐัง เยนะ วาตีทิโสติสัง ศีลเป๋นเครื่องตา ลูบไล้หอมกว่าดอกไม้จุนจันทน์ ดอกหลายพันหลายสิ่ง หอมล้ำยิ่งนำนา ตังจ๋านมันตาหลายสาม ตังแป้งน้ำแป้งผม เอาตาหลงลูบไล้หอมบ่เมิน ได้เมินนาน ส่วนศีลจังคานนั้นใส่หอมอยู่ได้เมินนาน ลมบ่ปานถีบต้องก็หอมรอดห้อง แดนไก๋สีลางรักขยะ เมธาวี ปัฏฐายโน ตโย สุเข อาสังสัง วิติลาภัญจา เปจา สะเก ปะโมตะนัง คนมีใจ๋ใคร่ได้ ยังสุขใหญ่สามประก๋าน คือคนจะขานอวดอ้างบ่เว้นห่างย่อควร มีเข้าของมูลหมั่งเต้าไหลหลั่งเข้าถมนา ยามรณาหมู่หมู่ผู้ นั้นขึ้นสู่สวรรค์ตกคืนวันจืนจ้อย บ่ต่ำก้อยมองผ่าน จุ่งสมาทาน ยังศีลจึงได้สมดังหมาย นะ เวทะสัมปรายานะ จาตินะปี หันตวาสะกัญจา สีลาสังสุทธัง สัมปรายะสุขาวหัง เวทมนตร์ตังหลายมักเต้าตังเจื้อเผ่าขกูลสายวงศ์มูลปี้น้องตังเปื้อนป้องเตียมใจ๋ ยามตนต๋ายไปความนา บ่อาจจ้วยขึ้นฟ้าเมืองบน มีศีลตนเต้าอั้นฮักษามันหมดใส จึงจักเป๋นปัจจัยจ้วยก้ำหื้อ ล่วงล้ำอบายยามตนต๋ายมวยหมอด ปาขึ้นรอดสวรรค์ตกบ่ปันจ่องหอย อยู่จืนจ้อยเย็นใจ๋ สีลังสักกะโสปะนัง ศีลเป๋นคันไดใจ๋จ๊ากายคืน เมืองฟ้าเมืองสวรรค์ก็หากจักมีนั้นแต๊แลนา อันนึ่งกองแห่งบุญอันใหญ่ ต้านบอกไว้สามประก๋าน ตานัง คือหื้อตานเป๋นเก๊า สีลัง ฮักษาศีลเล่าเป๋นสอง สาม ภาวนาปองติดต่อ หื้อสมาธิก่อในใจ๋ ภาวนาไปขำเจ๊าต๋ามแบบเบา อุบายหื้อกิเลสหลายใหญ่น้อยได้กาดก้อยหายสูญกอง แห่งบุญหลายหลาก คือมีอำนาจนำหน้า สังรอมามวลหมู่ย่อมมีอยู่สามประก๋าน คือมีหื้อตานเป๋นเก๊า ดังได้เล่าไขมา ขอศรัทธาจุผู้จุ่งพร่ำฮู้ต๋ามลาย เครื่องยองหลายปายนอกอันใจ๊ปอกกะยา เอาเงินหาจ่ายซื้อใผบ่หื้อปันได้ เงินบ่หลายมีน้อยบ่สมใฝ่ห้อยอาจิณ ส่วนว่าศีลนั้นใส่บ่ต้องใจ๊เงินถ้าบ่ต้อง มาหาเซาะซื้อพระหากหื้อปันได้ หรือคะนิงหมายเกิดไว้สามตาน ไว้เองเดียวบ่ต้องเตียวเซาะสอด หื้อฮิตฮอดกะยาเครื่องยอง นานาหลายสิ่งแม่นกะยิ่งเหลือหลาย ยามตนต๋ายละไว้บ่ฮอนได้ตวยไป ส่วนศีลใสบ่เศร้า ยามตั๋วเก่ามรณาบ่หนีลาละพราก คือบ่ละจากเสียไก๋ย่อมตวยไป จักจ่องหื้อป๊นจากห้องอบายได้ ผันผายไปเกิดในตี้ผะเสริฐ ใจ๋บานศีลอลังก๋าน นั้นตะเล่าเครื่องอลังก๋านน้อยใหญ่ ประดับใส่กะยา หากโจรพาลาเฮาหาดย่อมลู่ญาติเอาไป ส่วนศีลดวงใสนั้นใสโจรลู่บ่ได้ ดีหลีดอกไม้มีหลายสิ่ง คันธะหญิงเอาใจ๋ยิ่งหอม ย่อมไก๋จากห้องยามลมปั๊ดต้องปาไป ดังขอนไหลตวยน้ำบ่ปอกซ้ำคืนหลัง ส่วนกลิ่นคันธัง หากว่าผะเสริฐแห่งศีลเลิศดวงใด ย่อมหอมไปบ่ผ่อนไขว่จุบ่อนนานา ลมบ่มาปั๊ดต้องก็หอมรอดห้องแดนไก๋ กันคนใดได้ฮู้ย่อมจื่นโซยินดีศรัทธามี ยังเจื้อใจ๋ใฝ่เอื้อกองหันผ่องปากั๋น เตียวตองมาจากห้องแดนต๋นต่างเตียวหวน ไก๋ฮอดหลายร้อยโยชน์ กานานา เปื้อจักมาแวดใก้ นบขาบไหว้กระตำบุญ ศีลมีคุณมากกว้าง บ่อาจอ้างดีหลี ศีลเป๋นปารมีประเสริฐใน ปารมีเลิศ 10 ประก๋าน พระชินมารตี้ไหว้ เตสนาไว้เป๋นตรา ว่าศีลนั้นนาบ่เศร้า เป๋นอริยทรัพย์เจ้า ทรงคุณดังเงินคำหนุนถังคอน ตั้งอยู่บ่อนภายใน คนเข็ญใจ๋ยากไร้ มีศีลไว้กับต๋น พระทศพล ยอดซอยได้กล่าวถ้อยเตสนาว่า บ่ใจ้คนอนาถากั้นอยาก บ่ใจ้คนลำบากเครื่องขี เป๋นคนมีมั่งเต้า ย้อนมีอริยทรัพย์เจ้าไปได้ คือมีศีลใสวิเศษ ปะป๊นเขตตังวาย คนเข้าของหลายลำหมอก เป๋นข้างนอกกายา คือเงินคำค่ากาใหญ่ ตังเครื่องใจ๊อลังก๋าน กั้นใจ๋หาญจัดหอย ศีลบ่หอย ในต๋นเต้าเมาวนประมาท บ่เกิดกว่าตังวาย บ่เมินหลายแต่ใส่ เงินบาทไตคำแดง เครื่องคว้าแป้งหลายหลาก ย่อมรู้พรากหายต๋า ตัสมาเหตุนั้นไส้ ท่านจึงกล่าวไว้เป๋นหมาย หื้อคนหญิงจายมวลหมู่ ได้ขวัดฮู้หันคุณว่า สีเลนะสุขติงยันติ ผู้จักเอาต๋นไปเกิดในตี้ประเสริฐเมืองคน เลิศว่าตังบนเตดต้องคงเขตห้อง เมืองสวรรค์จุคืนวัน จื่นจ้อยสมใฝ่ฮอยอาจิณ ก็ด้วยศีลนั้นเล่าเป๋นเหตุเก๊านำไป สีเลนะโภคสัมปทา จักมีปัจจัยข้าวน้ำวัตถุพร่ำเงินคำ ถมหนานำมากเต้า ตกค่ำเจ๊าเย็นใจ๋ ย้อนศีลใสประเสริฐ ปาหื้อเกิดมีมา สีเลนะนิพพุติงยันติ จักไกลกาไปรอด เวียงแก้วยอดนิรปาน ก็หากมี ศีลเจียงคานนั้นไส้ เป๋นตังไต่ผันผาย ตัสมาสีลังวิโสทะเย เหตุนั้นคนหญิงจายใหญ่น้อย ใค่สมใฝ่ฮอยกิตนา บ่ไกลกา วิตว่างก็อย่าห่างเสียศีล อย่าเมาวินประมาท หื้อศีลขาดมัวดำ เตียนย่อมนำหื้อได้สมมักใฝ่ จุประก๋านบ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุศีลกถา ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนาปื้นเมืองเรื่องยอดเครื่องประดับชาวพุทธ หรือศีลกถา ก็ใจ๊เวลาไป 30 กว่านาที ก็จบเสร็จสิ้นบัวระมวลไป ศรัทธาญาติโยมท่านตังหลาย เฮาได้มาฟังธรรมสดับฮับฟังยังพระธรรมเตสนาศีลกถา หรือเครื่องประดับแห่งชาวพุทธ เปิ้นว่าจะเป๋นเครื่องหอม น้ำหอมใดๆ ก็ต๋าม จะเป๋นดอกไม้คันโทหยังก็ต๋าม ต้องอาศัยลมปั๊ดมันเถิงจะหอม แต่ศีลดวงใสนี่ ประดับก๋ายประดับใจ๋ บ่ต้องอาศัยลมปั๊ดปาไป อยู่กับใผคนใดก็ตึงหอม หอมด้วยกิริยามารยาท หอมด้วยกุณแห่งศีล หอมด้วยศีล หอมด้วยธรรม ก็ด้วยอานิสงส์ ก็คือผลสำเร็จแห่งก๋านฮักษาศีล ดังนั้นศีลเป๋นลำดับ อานิสงส์ก็คือความสุขในปัจจุบันทันต๋า ต้านกล่าวไว้น่ะ มีตึงหมดซาวห้าประก๋าน อาตมาภาพก็ขอกล่าวเกริ่นๆ เอาไว้เพียงย่อๆ ว่า เมื่อหลับก็เป๋นสุข บ่ต้องไปมีเวรมีภัย ไปจองเขี้ยว เป๋นเจ้าคิดเจ้าแค้นกับใผคนใด นอนก็เป๋นสุข ตื่นก็เป๋นสุข สนุกจมจื้น แล้วบ่ฝันฮ้ายหื้อตื่นตกใจ๋ ก็ด้วยอานิสงส์แห่งศีล มีจื้อศีลลือไปทั่ว ก็เพราะด้วยอาศัยความเมตต๋าแห่งศีลนั้นปกปักฮักษาเฮาไว้ เป๋นตี้ฮักแก่คนและเตวดาตังหลาย แม้นจะไปในทิศหน ตางใดก็มีคนฮักใค่ เตวดาก็ปกป้องฮักษาเนาะ คนก็ฮัก เตวดาเปิ้นก็ฮัก ผีสางนางไม้ บ่ต้องไปกั๋ว โดยอานิสงส์แห่งศีล อยู่ใก้คนใด อยู่ประดับกับต๋นตั๋วคนใดนี่ เปิ้นย่อมตี้จะฮักษาบุคคลคนนั้น ก็ด้วยเหตุนี้ทำหื้อมีอายุมั่นยืนยาว มีผิวพรรณวรรณะตี้ดี เฮาบ่ไปดื่มสุราเมรัย บ่ไปบั่นทอนสติปัญญาของเฮา สติเฮาก็ครบพร้อมบริบูรณ์ สติสัมปชัญญะก็มาตวยกั๋นนะ สุขภาพก๋ายก็ดีนะ บ่ไปผิดลูกผิดเมีย ตังครอบครัวก็มีความสุข สันติสุข ต่างคนต่างยึดถือสังคหวัตถุสี่ มีหื้อตานจาคะ ก๋านเสียสละ ก๋านแบ่งปันเนาะ ก๋านเมตต๋าซึ่งกั๋นและกั๋นไปมาจาอี้นี่ ก็พื้นฐานเกิดจากศีลนะ ศีลตังนั้นญาติโยมเฮา บ่ได้ไปซื้อไปหา แต่เฮากึ๊ดเมื่อใดเฮาอาราธนามาไว้กับตั๋ว ศีลก็จะคุ้มครองได้ทันที ศรัทธา ขนาดกรมธรรม์ประกั๋นชีวิต ยังต้องมีผลบังคับใจ๊เนาะ 30 วันไปกา 3 เดือนไปกา 90 วันไปกา แต่ศีลนี่ประกั๋นทันทีเลย เฮาบ่ไปบุบหัวตี๋ต๋าใผ เฮาก็อยู่เป๋นสุข บ่ต้องขึ้นโฮงขึ้นศาล ก๋ายก็เป๋นสุข ใจ๋ก็เป๋นสุข บ่ไปวิตกกังวล ไปลักขโมย ก็บ่ต้องเป๋นโต้ษเป๋นต๋า บ่ไปผิดลูกผิดเมียใผเนาะ ก็บ่เป๋นโรคภัยไข้เจ็บ ตี้มันติดกั๋น มุสาวาท ประกอบสัมมาอาชีพ ประพฤติในทางที่ถูกต้องต๋ามอริยมรรคแปด ไปในทางสายก๋าง บ่เข่งล้ำไป บ่ยานล้ำไป อันนี้ก็ด้วยคุณแห่งศีลตังนั้น ผู้ฮักษาศีล ว่าจะศีลห้าศีลแปด ย่อมมีความสุขปัจจุบัน ก็สรุปไว้อยู่สามอย่าง สีเลนะสุคติงยันติ ศีลเนาะ นำไปสู่สุคติ มีมนุษย์สมบัติ สวรรค์สมบัติ ศีลทำหื้อเกิดโภคทรัพย์ ตึงอริยทรัพย์ภายนอก ก็คือเฮาบ่ไปขึ้นโฮงขึ้นศาล เฮาบ่จ่ายใจ๊เงินทองสลุ่มสล่าย จ่ายใจ๊ง่าย ไปกับสุราเมรัยของมึนเมา อันนี้มันเป๋นน้ำเปลี่ยนนิสัยญาติโยม ยิ่งไปแล้วนะ มันก็ทำเหตุหื้อเสียทรัพย์ ย่อมละเมิดศีลข้ออื่นๆ ตั้งแต่ข้อ 1 เถิงข้อตี้ 4 ผิดไปเหียหมด ย่อมเกิดโต้ษ เมื่อเกิดโต้ษเป๋นจาใดก็เสียทรัพย์ เสียทรัพย์บ่ปอ ขาดสติพลาดพลั้งไปชกต่อยคนอื่น ทำหื้อสูญเสียร่างก๋าย และสูญเสียทรัพย์สินตวย แล้วคนรอบข้างก็จะมีตุ๊กข์ตวย ก็ด้วยก๋านบ่ฮักษาศีล ท่านว่าศีลประเสริฐกว่าทรัพย์สมบัติตังหลายตี้มีอยู่ตังในโลกตังมวล แก้วมณีโจทย์ของพญาจักรพรรดิตี้ว่าเป๋นใหญ่แต่คนตึงหมด และเครื่องประดับของขัตติยนารีตังหลาย มีแก้วแหวนเงินทองสินทรัพย์ตังหลาย ก็ยังบ่เต้ากับศีลตี้เอามาเก็บฮักษาไว้ภายใน เฮาไปขอตุ๊เจ้าบ่ดาย เปิ้นก็ตึงปั๋นหื้อ อย่างวันนี้วันพระ เฮาอาราธนามาฮักษาเองก็ตึงได้เนาะ ศีลห้าเป๋นอริยทรัพย์ เป๋นต้นแห่งความบริสุทธิ์ เป๋นน้ำติ๊บสำหรับล้างบาป ก็คือความเดือดร้อนภายในหื้อหายได้ เป๋นคันไดแก้วสำหรับก๋ายขึ้นไปสู่จั๊นฟ้าสวรรค์ ดังบาลีตรัสรับรองไว้ว่า สีเลนะสุคติงยันติ ศีลหื้อความเจริญไปด้วยความสุข สีเลนะโภคสัมปทา ศีลหื้อเป๋นตี้เจริญด้วยโภคทรัพย์สมบัติทั้งมวล ทั้งทรัพย์ภายในและทรัพย์ภายนอก ก็สามารถฮักษาทรัพย์นั้นเอาไว้ได้ ขยันหิมาหาทรัพย์ บ่ไปยุ่งเกี่ยวอบายมุข บ่ไปประพฤติผิดในกาม บ่ไปลักขโมยเปิ้น ก็เก็บฮักษาทรัพย์เมียดทรัพย์สมบัตินั้นได้ บ่ตกไปในอบายมุข ไปใจ๊ไปเลย ใจ๊ในตางตี้ผิด ทรัพย์สมบัติเงินทองเข้าของตี้เซาะหามาได้นั้นก็จะอยู่ฮักษา เต้ามันเพิ่มพูนขึ้นมา อันนี้ก็ด้วยอาศัยแห่งศีล สีเลนะสุคติงยันติ สีเลนะสุคติงยันติ หมายถึงว่า ศีลทำประโยชน์หื้อมีความสุขไป ตราบไปจ๋นเถิงพระนิพพาน อันเป๋นเป้าหมายสูงสุดในพระพุทธศาสนาแห่งเฮาตังหลาย อันเป๋นความสุขอย่างยิ่ง ดังนั้น เวลาตี้พระเปิ้นสรุปศีลจะต๋ามด้วยกำว่า ตัสมา สีลัง วิโสธะเย เหตุนั้นเอง ศีลเป๋นของวิเศษยิ่งนัก หาอันใดจะเปรียบเตียมบ่ได้ ดังพุทธภาษิตไว้ว่า อัปปยาปัจจัง สุขัง โลเก ความบ่เบียดเบียนซึ่งกั๋นและกั๋นเป๋นความสุขแก่โลก พระธรรมคำสั่งสอนก็คือศีลห้า เป๋นธงชัยเฉลิมโลก ถ้ามนุษย์ตังหลายปากั๋นถือศีลห้าได้ทั่วแล้วเนี่ย กำว่าหิริและโอตตัปปะ มันจะไปส่งเสริมในเรื่องของศีลห้าของเฮาหื้อมันครบถ้วนบริบูรณ์ หิริหรือหิริ ความละอายแก่ใจ๋ ก็คือเฮาอายตี้จะทำความชั่ว หยุดยั้งพฤติกรรมก๋ายวาจ๋าใจ๋ของเฮา โอตตัปปะคือความเกรงกลัวต่อกรรม ต่อวิบากตังหลายอันจะส่งผลหื้อกึ๊ด ถ้าเฮาก็กึ๊ดไปตังหน้า กึ๊ดเถิงผลของมัน หากเฮากระทำก๋านพลาดพลั้งไปแล้ว มันก็จะมีแต่พิษแต่ภัยเป๋นโต้ษบ่ดาย เฮาก็อาราธนานึกเถิงกุณแห่งศีล ตี้ได้ฮักษากายวาจ๋าใจ๋ของเฮาไว้ได้ อยู่กั๋นก็ม่วนไปมาหาสู่กั๋น อู้ม่วนจ๋าหวาน ไปไหนก็ทักทายปราศรัยกั๋นม่วน ศรัทธาญาติโยม ก็โดยอานิสงส์แห่งศีล ถ้าบ้านใดเมืองใดบ่มีศีลเป๋นพื้นฐานน่ะ ใผจะทำหยังก็ทำ ผิดระเบียบกติกาไปหมด บ่เคารพต่อกฎหมายบ้านเมือง ก็จะเป๋นอยู่ร่วมกั๋นบ่มีความสุข มีแต่ปัญหา สุดท้ายบางที ครั้งบางทีทำหื้อประเทศนั้นล่มสลายได้ หาความสุขบ่ได้ เพราะบ่มีศีล บ่มีธรรมเป๋นตี้สบาย ถ้าสถานตี้ใดประเทศใด เอาเพียงแต่เสนาสนะเป๋นตี้สบาย เอาความเจริญก้าวหน้าทางวัตถุ เอาไว้เหนือธรรมะเนี่ย ความเจริญตางธรรม เหนือระดับจิตใจ๋คนเฮานี่ ท้ายตี้สุดก็อยู่ได้ยาก เพราะคนไปติดกับวัตถุล้ำไป ขณะตี้คุณธรรมนั้นลดลง ความสุขของคนก็ลดลงไปตวย ดังนั้นท่านว่าหื้อมีหิริ หรือหิริความละอายแก่ใจ๋ โอตตัปปะความเกรงกั๋ว ก็จะสนับสนุนหื้อศีลนั้นบริบูรณ์ ด้วยเฮากั๋วว่า เออ เฮาจะผิดศีลผิดธรรม เฮามีความละอาย เฮาบ่เยียะละ บ่ผิดลูกผิดเมีย บ่ไปฆ่าสัตว์ตัดชีวิต บ่ทำลายสัตว์ตี้มันมีกุณ บ่ไปทะเลาะเบาะแว้งคนอื่นเนี่ย บ่ดื่มกิ๋นสุราเมรัย อันนี้ก็ด้วยอานิสงส์แห่งศีลตังหลายตี้คอยปกปักฮักษาเอาไว้ ธรรมก็จะมีความเจริญ โลกกับธรรมก็อยู่กั๋นถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น แผ่นดินและโลกก็จะกลับมาเป๋นแผ่นดิน เปรียบประดุจว่าอยู่บนสวรรค์ สร้างประเทศก็ด้วยอาศัยศีลเฮานี้ ในหลักมงคลชีวิตท่านกล่าวไว้ว่า อเสวนา จะ พาลานัง ก๋านคบบัณฑิตย่อมนำไปสู่หนทางตี้ดี ไปตางศีลตางธรรม หื้อตาน ศีลจัดอยู่ในบุญกิริยาวัตถุ ตี้สรุปไว้สามประก๋าน คือตาน ศีล ภาวนา และยังเป๋นนึ่งในหลักไตรสิกขาตี้เฮาต้องศึกษาอยู่ตลอดชีวิต ต้องศึกษาอยู่ตลอดเวลา ศึกษารับรู้อารมณ์ ฮู้จักรูป ฮู้จักนามของปุคคลเจ้า หื้อมีความบริสุทธิ์ทั้งกายวาจาใจ๋ของเฮา ก็คือหลักก๋านศึกษาก็มีศีล สมาธิ และปัญญา ดังนั้นปัญญาตี้ส่องแจ้งเนี่ย จะปาหื้อศีลมั่นคงตวยปัญญาในทางธรรม ปัญญาในทางโลก โลกเนี่ย บางทีเฮาเฮียนไปเฮียนมา บางคนบ่มีธรรม ก็นำความฮู้ไปใจ๊ในตางตี้ผิดนะ ไปปล้นพ่อง ไปลักขโมยพ่อง ไปก่ออาชญากรรมพ่อง ไปฉ้อโกงคนอื่นพ่อง อันนี้นำความฮู้ตังโลกไปใจ๊ในตางบ่ผิด หากบ่มีคุณธรรมก๋ำกับอยู่ บ่มีศีลก๋ำกับตวย นี่ ดังนั้นปัญญาเป๋นตั๋วนำหื้อป๊นจากตุ๊กข์ พระพุทธเจ้าตรัสรู้เหตุตี้เกิดตุ๊กข์ ว่าตุ๊กข์ตังหลายเกิดจากขันธ์ห้า ก็คือมันเป๋นอนัตตา ความบ่มั่นบ่เตี้ยง เกิดขึ้นโดยสมมุติ เป๋นตั๋วเป๋นตนขึ้นมา เป๋นรูปกับนามมา สรุปแล้วมันก็ บ่มั่นคง ไปไหลต๋ามกระแสแห่งไตรลักษณ์ อนิจจัง ความบ่เที่ยง อนัตตา ความไม่ใช่ตัวตน อนิจจัง ทุกขัง มันเป๋นตุ๊กข์ แล้วก็บ่ใจ้ตั๋วใจ้ต๋นของเฮา ศีลห้านี่เป๋นธรรมสำรับประจ๋ำตั๋วของมนุษย์เฮาดีตี้สุดนะ เป๋นยอดเครื่องประดับทั้งมวลนะ เป๋นยอดเครื่องประดับตึงหมด พระพุทธเจ้าเฮานี่ ในขณะตี้เสวยพระชาติ ในจาตินึ่งก็คือพญาภูริทัตก็ด้วยศีลเนาะ แม้ว่าใผจะมากล่าวร้าย มาปองร้ายก็ต๋าม ในจาติของภูริทัตเป๋นพญานาค ก็ทรงใจ๊ศีลเนี่ยอดทนเอา เหมือนกับเฮาตังหลายศรัทธา ลางเตื้อเฮาก็ต้องผจญกับมารเหมือนกั๋นนะ อย่างกับอเสวนาจะพาลานังปัณฑิตานัง เสวนาก็คือบ่เสวนากับคนพาล เฮาว่าคนพาลนี่ก็ยังหันตั๋วหันตี๋นอยู่ เฮาฮู้ เฮาปอจะฮู้ลักษณะนิสัย แต่พาลแหมอย่างคือคนพาลปายในตี้จั้งปาหื้อเฮาผิดศีลผิดธรรม อันนี้ก็น่ากลัว บ่ยิ่งไปกว่า ฮะ บ่ยิ่งไปกว่าคนพาลปายนอกตี้หันเป๋นตั๋วเป๋นต๋น เพราะว่ามันจั้งปาหื้อเฮาผิดนอกลู่นอกธรรม ผิดศีลผิดธรรมไป ก็อาศัยสติเป๋นเครื่องเตือนจิตเตือนใจ๋เฮา ศีลก็จะมั่นคงนะครับ อาตมาภาพก็ได้แสดงพระธรรมเตสนาไป ก็เถิงเวลาตี้จะได้เปิดสายหน้าไมค์ สนทนาธรรมอู้จ๋ากับศรัทธาญาติโยมเฮาสักกำเนาะ ตี้เบอร์โทรศัพท์ 096-345-8026 096-345-8026 ก๋านคบบัณฑิตครูบาอาจ๋ารย์นักปราชญ์ตังหลายตี้เปิ้นแนะนำไปในตางตี้ดี ก็ย่อมมีศีลก๋ำกับอยู่ตวย อยู่ในหลักก๋านศึกษาสามอย่างเนี่ย ศีล สมาธิ ปัญญา อันว่าคนพาลตังหลายถือว่าพาลปายนอกย่อมผ่อหันด้วยต๋าอยู่แล้ว ว่าจะไปเสพหรือไปคบ แต่พาลปายในเนี่ย เฮาบ่หันด้วยต๋า ถ้าบ่ไปส่องเสพคบคนพาลเหล่านี้ ตี้เกิดในจิตในใจ๋เนี่ย ก็ต้องคบหากับบัณฑิตนักปราชญ์ ก็คือหื้อหมั่นเอากำสอนของพระพุทธเจ้า เปื้อหื้อได้ฮู้เท่าทันพาลปายใน ก็คือตั๋วตัณหานี่ละ เป๋นพาลปายในร้ายแรงยิ่งกว่าปายนอก ปุถุชนเฮาตังหลายบ่ฮู้ก็ปากั๋นเจื้อว่า นามะรูปัง คือธาตุตังสี่ ขันธ์ห้า อาก๋าน 32 เป๋นตั๋วเป๋นต๋น ก็เลยไปยึดเอาไปถือเอา ก็มีจิตใจ๋แข็งกระด้างพ่อง บ่กั๋วบาปกั๋วกรรมพ่อง อันนี้ปาจาปังปาไปผิดศีลผิดธรรม ในโอกาสนี้เนาะ อาตมาภาพก็จะได้เปิดสายหน้าไมค์ สนทนาอู้จ๋าศรัทธา เบอร์โทรศัพท์เนาะ 096-345-8026 เน่อ 096-345-8026 ก็ขอเจิญสนทนาธรรมอู้จ๋า แลกเปลี่ยนข้อคิดคติธรรมกั๋นได้ ตี้เบอร์โทรศัพท์เบอร์เดิม 096-345-8026 อันนี้อาตมาภาพก็ได้หยิบยกพระธรรมเตสนาอานิสงส์แห่งศีล ว่าไปว่ามานี่ศีลนี่ก็เปิ้นได้พรรณนาไว้หลายๆ อย่าง รวมแล้วศีลก็คือฮักษาความปกติของเฮาต้านตังหลายนี่ละ อย่างถ้าในระดับของโลกิยะในตางโลกของเฮานี่ก็อยู่ปกติเนาะ ปกติ ทำมาหากิ๋นต๋ามหน้าตี้ของเฮา ประกอบอาชีพ ทำนา ทำไฮ่ ก๊าขาย ก็บ่ไปหลอกลวงอะหยังเปิ้น บ่ไปทุจริตคดโกง บ่ทำร้ายคนอื่น เป๋นต้น อันนี้เป๋นศีลแบบพื้นฐาน ก็คือฮักษาอาก๋านก๋ายวาจ๋าหื้อปกติ ก๋านฮักษาอาก๋านก๋ายหื้อปกตินั้นก็ มันอยู่ตี้ใจ๋เฮาหมดอะ ศรัทธาญาติโยม ถ้าเฮาเอาศีลมาฮักษา มันก็เหมือนเครื่องเตือนสติเฮา เตือนอยู่ตลอด เหมือนกับเฮาใส่วัตถุมงคลเนี่ย วัตถุมงคลบางทีบางครั้งนี่ โอ้ ใส่นักก็เตื้อกั๋นนักเนาะ ถ้าเฮาเอาศีลมาประดับแหมนี่ ก็ยิ่งเสริมสร้างบารมีตวยนะ สร้างบารมีกับคนคนนั้น ก็ด้วยอานิสงส์แห่งศีลเอาไปประดับ ธรรมะสวัสดี เจริญปอน ไหว้สาธุเจ้า เจริญปอน โยมจากตางใด แม่ศรีนวล บ้านสันขี้เหล็ก เวียงกะหลงเจ้า โอ้ โยมแม่ฟังจากสันขี้เหล็กเฮานี่เนาะ เจ้า ชัดเจนดีก่อ ชัดเจนดี นี่ตุ๊เอานัดแม่นก่อเจ้า แม่นละ แม่จัดอยู่วัดป่าจันดอนจันนี่ละ ลิงก์สัญญาณไป อุ้ยว่าเสียงอย่างตุ๊เอานัดเจ้าหา เออ แม่นละกะ นาบุญ นาบุญตุ๊เอานัดบอก อ๋อ เบอร์เดิม เบอร์เดิมแม่ เจ้า เจ้า อุ้ยฟังอยู่แล้ว กูเตีย ฟังอยู่แต่ ตักเขาอะ อนุโมทนาตวยเน่อ แม่อุ้ยตวยเนาะ เจ้า แม่อุ้ยอายุเต้าใดละ 73 โอ้ ได้ฟังได้ยินชัดเจนอยู่เนาะ แม่อุ้ยเนาะ ชัดเจน โอ้ ขอสุขภาพแข็งแรง แข็งแรง เจ้า เจ้า อนุโมทนา สาธุ สาธุ ไปนานๆ เด้อ สาธุ เจริญปอน เจ้า เจ้า ธรรมะสวัสดีสายต่อไป เจริญปอนเน่อ อาจารย์ เจริญปอน อันนี้จากตางใด เจริญธรรม อ๋อ หลวงพ่อเนาะ หลวงพ่อ ครับ ธรรมะสวัสดี ผู้จุติยา ครับ อันนี้ชัดเจนไหมครับ เสียงไม่เหมือนนะ เสียงไม่เหมือนที่ออกเทปนะ เสียงไม่เหมือนนะ อ๋อ มันคนละตอนเหรอ คนละตอนนะครับ ตอนนี้ไลฟ์สดอยู่ อ๋อ นี่เขาคุยอยู่นี่ไง ครับ ชัดเจนดีเนาะ ชัดเจนดีไหมครับ ฝายหิน ฝายหิน อ๋อ วัดฝายหินครับ ขอขอบใจนะครับ 104 อะ ครับ แล้วเสียงมันไม่เหมือนกันนะ เสียงไม่เหมือนเหรอ ฮะ คนละตอนไหมครับ นี่เพิ่ง อ๋อ นี่เขากำลังพูดอยู่เนี่ย อ๋อ กำลังพูดอยู่ งั้นก็ ไม่ กำลังพูดอยู่กับ ครับ พูดอยู่กับผู้หญิงครับ อันนี้ไม่ใช่ครับ อันนี้พระเหมือนกัน นี่กำลังคุยอยู่นี่ไง ครับ ครับ ยังไงก็ขอขอบใจนะครับ ที่ได้โทรศัพท์สนทนาเข้ามา ครับ ครับผมครับ สาธุ สาธุครับ ครับ ธรรมะสวัสดีครับ อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเด้อ ท่านพระครู เจริญปอน แม่สุแก้ว ศิลพร ศรีเตี้ย บ้านโฮ่งละปูน โอ้ เมื่อวานนี้ชัดเจนดีเจ้า เมื่อวานชัดเจนเนาะ โยมแม่ฟังจากสถานีใดนะแม่ เอาห้วยตองสักอะเจ้า อ๋อ 98.75 เนาะ เพราะเฮาลิงก์ไปหลายสัญญาณสาย หลายสถานีนี่เนาะ เออ โด ตางวัดฝายหินโตย เจ้า โอ้ ได้ฟังหลายตี้หลายตาง โอ้ ธรรมะ ธรรมะเข้าถึงบ้านถึงจอง ม่วนอกม่วนใจ๋เด้อ อนุโมทนา แหมเบิดยามแลง เจ้า ปะปะกั๋นแหมช่วง เจ้า เมื่อแลงมานึ่งแหมช่วง นึ่งสองช่วง เจ้า สองช่วง อนุโมทนาเน้อ โยมแม่ เจ้า สาธุเจ้า เจริญปอน ธรรมะสวัสดีสายต่อไป เจริญปอนเน้อ เจริญปอน ติดแล้ว ตังป๋ายมัน 70 80 นี่ล่ะ เจ้า นมัสก๋านเจ้า ธรรมะสวัสดี โยมแม่จากตี้ไหน แม่ฟังอยู่เน้อ แม่หลังมอแม่โจ้ อ๋อ อยู่หลังมอแม่โจ้เนาะ โยมแม่เนาะ ชัดเจนดีบ่ ชัดเจน ฟังจากเปิ้น 104.50 เนาะ วัดฝายหินเนาะ ครับ เจ้า อ๋อ อนุโมทนา ชีวิต แม่จะไปทำบุญวัดหั้นนะ อนุโมทนา เดี๋ยวรอโควิดอะหยังหาย ก็มีโอกาสก็ยินดีเน้อแม่เน้อ เออ แม่ถึงจะไป ยินดี ยินดี เจ้า เจ้า จ้ะ กำลังใจ๋นะเจ้า สาธุ สาธุ อนุโมทนา เจ้า สาธุเจ้า เจริญปอนทุกท่านโตย ธรรมะสวัสดีกับสายต่อไป เจริญปอนเน้อ กราบไหว้สาเจ้า เจริญปอน แม่จากตางใด จากบ้านบ้านย่อย อำเภอสันทราย เชียงใหม่เจ้า สันทราย เชียงใหม่ ชัดเจนดีเนาะ อ๋อ ชัดเจนดีเจ้า ฟังแต่เจ้าเนาะ เปิ้น มีสติสอนใจ๋ดีทำเจ้า วันพอดี วันนี้วันพระวันศีลพอดีเนาะ ก็เลยเปลี่ยนธรรมแหลก เอาธรรมเรื่องอานิสงส์ศีลนี่แหละดีตี้สุดละแม่ เจ้า เข้ากับวันพระ ธรรมะกับเรื่องนี้มันยาวแล้วไปเนาะ โอ้ ยาวแม่ ถ้า 1 ชั่วโมงนี่ถ้าบ่ปอ เจ้า ก๋ำลังใจ๋นะเจ้า อนุโมทนา สาธุเน้อ ฮักษาสุขภาพตวยเน้อ ศรัทธาเฮาทุกท่าน กู้คู่กู้คน ธรรมะสวัสดี เจริญปอน ไหว้สาเจ้าท่านพระครู เจริญปอนจากตางใด เมื่อแลงนี้แม่ได้ฟังธรรมของท่านพระครูอยู่เน่อ โอ้ อนุโมทนาแม่ติดต๋าม เจ้า จากตางใดก่อแม่ บ้านท่าไร่สร้าง ฮะ จากตางใดก่อแม่ จากบ้านเนี่ยค่ะ บ้านละปูน บ้านท่าไร่สร้าง อ๋อ บ้านท่า ไอ้เบิร์ดก็ได้ยินอยู่ก่ออันน่ะ เบิร์ดแม่แลงอะ เจ้า วันนี้ได้ฟังอยู่ มันบ่ปอใค่ชัด ก็ได้ไปฮู้เป๋นกำอยู่เจ้า เนาะ เพราะว่าสัญญาณเป๋นช่วง กะ มันแม่ เมื่อก่อนตี้ ช่วงก่อนนั้นแม่ฟังตี้ป้อตี้อะหยังก็ 98 อะหยังพวกนั้น อ๋อ เดี๋ยวนี้มันเป๋น แล้วมันเปิ้นย้ายมาแถมสถานีเนาะ แม่น มันบ่ได้ออกตี้เดียว อ๋อ ก็มันไก๋กั๋น สัญญาณไก๋กั๋นน้อยเนาะ เจ้า มันก็มีผลน้อย เจ้า ได้ก็ขออนุโมทนาเน่อแม่เน่อ เจ้า ธรรมะนี่ก็สอนใจ๋เนาะ ยาวเหมือนกั๋นเนาะ ยาวเหมือนกั๋น อนุโมทนาโตย เจริญปอนเน่อ ธรรมะสวัสดีกับเณรลักษณ์ตวยเน่อ ครับผม กราบไหว้สาครับ เณรลักษณ์ฟังจากคลื่นวัดห้วยตองสักเนาะ ครับผม 98.75 วันนี้ได้จัดรายก๋านก่อช่วงแลงนี่ วันพูกก่อนครับ วันพูก ของผมก็บึดแม่แลงนี่แหมล้อม 6 โมง 10 ได้เถิง 2 ทุ่ม ครับ แล้วก็วันพูกวันฮือเนาะ 3 วันรวด 3 วันรวด มา 3 วัน ยังดีหน้อยมีละอ่อนมาจ้วยจัดตวย ก็ยังแควนหน้อยละ ก็เลยก็จะฟังแถม ครับ ขอบคุณจัดนักเน่อครับ ครับผม เป๋นก๋ำลังใจ๋ ครับ ขอบคุณครับ สาธุ สาธุครับ ขอบคุณจัดนัก ครับ อ้าว ขอขอบคุณตวยกับเณรลักษณ์ สำหรับต๋อนนี้ก็เวลายังเหลืออยู่เนาะ ศรัทธา 16 นาฬิกา 54 นาที เหลือแหม 5 กว่านาที ญาติโยมท่านใดจะอู้จ๋าสนทนาธรรม ก็ตี้เบอร์โทรศัพท์ 096 345 8026 096 345 8026 แล้วก็ในสัปดาห์ต่อไปนี่ จันทร์หน้านี่อาตมาภาพก็จะเอาธรรมเรื่องสุขมีไหนวะ สุขอยู่ตางใด ใผก่ำลังค้นหาสุขตางใด ถ้าบางตี้อย่างตุ๊ลุงใจ๋เปิ้นว่าลอ สุขมีหยังอะ สุขสามประก๋าน อาตมาภาพก็เข้าใจ๋ว่าสุขลุ่มฟ้าเมืองคน สุขไปบนจั๊นฟ้าอี้เนาะ อย่างกำปอนน่ะ สุขแหลงหล้านิรปาน บ่ถูกเต๊อะวะ ตุ๊ลุงใจ๋ว่า มันเป๋นอย่างใดสุขสามประก๋าน สุขเท่าเน่าเมอะนะกะอี้ สุขแรกเป๋นถั่ว ถั่วต้มเนี่ย สุขต่อไปเป๋นอย่างถั่วเน่าเมอะ สุขแหมสุขก็เป๋นถั่วเน่าแผ่นวะ เออ เอาตอบผิดอี้เนาะ สุขสามสุข ก็ว่าเล่นกั๋นไปศรัทธา เรื่องของศีลคาถา หรือยอดเครื่องประดับชาวพุทธ อันว่าแหวนสร้อยๆ หน้านี่ใส่นี่ก็อันตราย เศรษฐกิจบ่ดี ไปใส่หล่อหูหล่อต๋า บางคนก็เป๋นพิษเป๋นภัยก็ย้อนใส่สร้อยเนาะ พ่องก็เปิ้นมีก็ใค่มี ใค่ใส่ก็ใค่ใส่ อันนี้มันเป๋นสิทธิเสรีภาพ ใค่ว่าใส่ไปใส่มาบางเตื้อ บางคนนี่ มันใส่ไปหล่อหู มันบ่ฮู้ว่าเฮาไปจับต๋าโจ๋รเมื่อใดนี่กะ อาจจะเข้าเคราะห์เมื่อใด บางเตื้อใส่ก็ยังระมัดระวัง เหลียวซ้ายแลขวา มีก็กังวล มีก็เป๋นตุ๊กข์ กั๋วเปิ้นมาลักมาปล้นตวย แต่ศีลเนี่ยเอาห้อยไปเต๊อะ ติดตั๋วไป บ่ต้องไปกั๋วมันไปตกไปหล่นตี้ไหน ไปอยู่ตางใด มันก็ตึงจ้วยฮักษาเจ้าของมันเช่นนั้น อ้าว ธรรมะสวัสดี เจริญปอน ไหว้สาท่านพระครู เจริญปอน แม่จากตางใด แม่ศรีนวล สันขี้เหล็กตะกี้อะ อ๋อ แม่ตะกี้แต่ อุ้ย ฮ้องท่านพระครูเป๋นตุ๊อาวอี้วะ ว่าเดี๋ยวอันขอโต้ษเสียใหม่อยู่ ไหว้สาเน่อท่านพระครูเน่อ โอ้ อย่างใดก็ได้ ตุ๊อาวก็ได้แม่ ได้หมดอะ ตุ๊ปี้ตุ๊น้าก็ได้ แม่อ่อน กำบ้านเฮาเนี่ยแม่ เจ้า ธรรมดาเนี่ย เฮาก็ลูกศรัทธาจาวบ้านเฮาเนี่ยล่ะ อุ๊ย กั๋นว่าป ปดอันนี้ ตุ๊เอาลง โอ้ บ่เป๋นหยัง เอา อันนี้ล่ะมัน อันเปิ้นไปว่าได้ สุสัง ละภะเต ปัญญัง ความคุ้นเคยเป๋นลาภอย่างยิ่งอีกอะ อย่างสัสสาปรมัญญาติอะ ความคุ้นเคย อนุโมทนา อย่างฮกกำบาลีเปิ้นนะ ตี้แปลความคุ้นเคยเป๋นญาติอย่างยิ่ง บ่เป๋นหยัง เฮาเป๋นญาติตางศาสนา อ้าว ธรรมะสวัสดี เจริญปอนเน่อ มาจากสันกำแปงครับ สันกำแปงเนาะ โยมป้อเนาะ ครับผม ป้อมีจื้อว่าใด อ้อย ลุงจำลองครับผม อ๋อ โยมป้อจำลอง อี้เนาะ จากสันกำแปงตะ ป้อตะ ครับผม ป้อภัยสันกำแปงเจ้าครับ อ๋อ เป๋นจาใดพ่องฟังธรรมวันนี้ โอ้ ดี ดี ได้ยินดี ดีตะ นะ ครับผม ถ่วงทำนองก็บ่โวยบ่จ้าไปเนาะป้อเนาะ โอ้ เยียะกะ ประมาณเนี่ยเนาะ ครับผม อันนี้ทำนองตางเจียงฮายเวียงป่าเป้า ทำนองป่าจัน โอ้ ม่วน จะพูดม่วน ม่วน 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 ได้ตัง ไว้ตังน่านไปแล้วนะ สำเร็จ ตังน่านเปิ้นก็ม่วนไปของเปิ้นนะเนาะ ถ้าเป๋นลำปางก็บ่าเนาล่องของ เออ ใช่จ้ะ นั่นล่ะ ครับ ครับ อนุโมทนาเน่อ สาธุ สาธุ อ๋อ สาธุครับผม เจริญปอน ขอศรัทธาญาติโยมเฮาสุขภาพแข็งแรง รักษาสุขภาพกั๋นตวย โรคภัยไข้เจ็บมันก็ยังมาใก้ๆ เฮาอยู่ มันยังหมดไปเตื้อ เมื่อใดมันบ่หมดเนี่ย ไปเตื้อเนี่ย เฮาต้องฮักษาตนเตือนตนนั่นแหละดีเนาะ ฮักษาตั๋วรอดเป๋นยอดดี ยามภัยมาก็ต้องฮักษาสุขภาพเฮาตวย คนอื่นตวย ป้องกั๋นก๋านใส่หน้ากาก ล้างมือบ่อยๆ ไปตี้ไหน หากว่ามันเป๋นตี้เสี่ยง เฮาก็เลี่ยงไปเหียเนาะ เพราะว่าก็ฮักษาตั๋วเฮาตวย คนอื่นตวย สำหรับก๋านแสดงพระธรรมเตสนาวันนี้ อาตมาภาพก็ต้องขออนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ ศรัทธาญาติโยม โตยตี้ได้ติดต๋ามฮับฟังรายก๋านธรรมะยามแลง ในช่วงของก๋านเตสน์ธรรมพื้นเมือง ก็ปอสมควรแก่เวลาละ เวลาก็หมด ถ้าญาติโยมคนใดก็โทรศัพท์หลังไมค์ก็ได้เนาะ อู้จ๋ากั๋นไป สนทนากั๋นไป ติดต๋ามฮับฟังกั๋นได้ใหม่ในวันจันทร์ เดี๋ยวต๋อนแลงนี่อาตมาภาพก็จะต่อแหมอยู่ 6 โมง แล้วก็ขอธรรมะสวัสดีกับศรัทธาทุกท่าน ก๋านแสดงพระธรรมเตสนาก็ปอสมควรแก่เวลา เอวังก็มีด้วยประ